ওই যে ইদানিং আরক তুফান আইছে, হুনছইন নি? আমরার সিলেট এক তুফান উঠছে, হুনছইন না নি? মাশাআল্লাহ, গাট্টা হুজুর, সম্মানী হুজুরে আইয়া, লন্ডন তনে হায়ার করি আনছইন তান। হুজুরে আইয়া কুদরতুল্লাহ মসজিদে হুজুর বাংলা দিয়া গেছে। আমি না, বড় ভালা করছো রে, কত ভালা কাম। এখন তোমার লাখান বড় বড় গাট্টা গাট্টা চেপটা চেপটা আলিমর বিরুদ্ধে আব্দুল্লাহ আরবার মাতে না রে বাবা, আমার অত সাহস না মাততাম। তো অখান কইমু ফুত, কোন আখলে বাংলা দিলায়? তুমি কোন আখলে দিলায় মুসলমানর রুহে? একবার তা চিন্তা করলায় না যে ই জমিনো 1500 বছর ধরি যে কামটা নবীর তনে ধরি আইছে, আইজকে তুমি নয়া করি আইয়া বদলাই দিলায়। ঠিক নি না? ঠিক না? ঠিক আছে জানো। তারা মনে করে খুতবা ইগু বাংলা বক্তব্য আর খুতবা এক সমান। জি না, খুতবার লাগি কিছু শর্ত আছে। বালা আলিম অকলরে জিকাইন জানো। আব্দুল্লাহ আদে অজু করিয়া ওয়াজ করিয়ার বালা কথা, অজু না থাকলেও আমি ওয়াজ করবার সুযোগ আছে। মাততায় না বাবা, ইয়ে না, আমার মাত বুঝো না। ওয়াজ এক জিনিস, বক্তব্য এক জিনিস, খুতবা আর এক জিনিস। জুম্মার খুতবা আর এমনে ওয়াজ এক সমান নায়? না সমান? হক সমান? তে এনু বাংলা দিলাই দেবা। দে রে বাবা। মাত বুঝরা নি? আব্দুল্লাহ আদে, আপনে যুদি চাইন চাইলে যে কুনু বক্তব্য ওয়াজ গিয়া আপনে আনাউন্স দিলে অসুবিধা আছে নি? মাততা না, অসুবিধা আছে নি? বইয়া দিলে অসুবিধা আছে নি? উবাইয়া দিলে অসুবিধা আছে নি? মাতউক্কা, অসুবিধা আছে নি? যেছা মুখে চাইয়া দিলে অসুবিধা আছে নি? মাততা না, দিলে অসুবিধা আছে নি? জি না, কুনু অসুবিধা নাই। কিন্তু জুম্মার খুতবা ইলা অইতো নায়, অইতো নায়। জুম্মার খুতবা দিতে অইলে ইমাম সাবর অবশ্যই, অবশ্যই অজু লাগবো। ঠিক। জুম্মার খুতবা দিতে অইলে ইমাম সাবর আগে মুয়াজ্জিনে আজান দেওয়া লাগবো। ঠিক। মাতো মুসলমান, ঠিক না? ঠিক না? জুম্মার খুতবা দিতে অইলে ইমাম সাব মুসল্লি অকলর মুখা খাড়া অইতে অইবো। ঠিক। জুম্মার খুতবাত নবীর উপরে দুরুদ পড়তে অইবো, আল্লাহর হামদ সানা গাইতে অইবো, জুম্মার খুতবার মধ্যখানো বইতে অইবো। ইলা কিছু শর্ত আছে নি না নাই? আছে। হাত তুলিয়া কউক্কা মুসলমান, আছে নি না নাই? তে করছে কিতা ইয়া? এতে মাতো না আনে বুলে মাতা গিলা যে সেফটা মুল্লা। হায়ার করিয়া আনছইন তার বেটারে হবায় তুমি। কই নিয়া পৌঁছার চিন্তা কররা। তার গেছে সবতা এক সমান। আমি উনিয়া কইলাম, "ও সবতা এক সমান যখন, তে আর বিয়া করলে কেনে বেটা? তোর মা যেতা তোর বউ অতা এক সমান বানাইলা।" মুসলমানর রুয়া ওতা কিতা কয়? আফসোস লাগে বাবাই। কউক্কা, ই সমাজো যথেষ্ট সুন্দর অইয়া আমরার, যদিও অনেক বিষয়ে আপনার লগে আমার মতর বিরুদ্ধতা আছে, কিন্তু ই বিষয়গুলা লইয়া আইজ পর্যন্ত আমরার মাঝে কিছু লাগছে না? কউক্কা, লাগছে নি যাও? ঈদর খুতবা লইয়া, ঈদর তাকবীর লইয়া, ইতা লইয়া আইজ পর্যন্ত কুনু বেতনা আইছে নি? অউ যে নয়া একটা নিয়া হাজির করে। কউক্কা যাইনি, জরুরতটা কিতা আছে? আল্লায় আমরা ইতা ফেতনার তনে হেফাজত করতা, কউক্কা আমিন। ও যুবক ভাইয়াইন, আল্লার দোয়াই দিয়া কইয়ার বা একটু সতর্ক চলিও। আমরা তো হুজুগে বাঙালি, যেতা দেখি অতাত লগ ধরি দেই। দে সাবে কইতা নানি একটা কথা, বুলে, "আমার সিলেটর মুসলমানগুইন, সিলেটর মুসলমানগুইন, সুজা সাজা মুসলমান, যে গাই দেখো, গাইর বান্দো গিয়া আন্দাজে ছুয়া আরম্ভ করি দেয়।" আল্লার দোয়াই দিয়া কইয়ার, যেছাগুর লগ ধরিও না, একটু বুঝিয়া লগ ধরিও। অউ যে গিয়া অউ যে বাংলা খুতবা দিছে বা, অউ অগুর দলর হগ্গে এদিন কইলিলো, আবু জেহেল, আবু লাহাবরে কাফির কওয়া যাইতো না। নাউজুবিল্লাহ। নাউজুবিল্লাহ কইতা নায় নি? আবু জেহেল, আবু লাহাবরে কাফির কইতা নায়, তার বাপরে কাফির কইতাম নি আমরা? কেগুরে কইতা? আফসোস। আল্লায় আমরারে হেফাজত করতা, কউক্কা আমিন। সোনা ভাইয়াইন, আমি দুশমনি করিয়া কইয়ার না, ইগনাইন তা আমরা দিনি ভাইয়াইন হিসাবে, মুসলমান হিসাবে আপনারার ই ব্যাপারে জানানি উচিত নি না উচিত না? মাতউক্কা, উচিত নি? অনেক মানষে ইতা জানে না বা। অনেক মানষে ইতা জানে না, কারণ তার বেটার সুরত দেখলে বুঝা যাইবো, মনে আছে, অউ সিদরাতুল মুনতাহা তনে জিব্রাইল এলাম মনে হয়। ইলা আব্বা জুব্বা তুব্বা কুব্বা নাকে মুখে আইয়া রুমাল উমাল দিয়া বেটিন্তর লাখান ঘুমটা উমটা দিয়া আইয়া বইবো। কথা ঠিক নি না ঠিক না? এটা খুব সতর্ক। আল্লায় আমরারে হেফাজত করতা, কউক্কা আমিন। আমিন।